ขอยกมือ 10 นิ้ว กราบนอบน้อมวันตาอภิวาท น้อมระลึกถึงยังพระอรหันตสัมมาสัมพุทธเจ้า ผู้แสวงหาซึ่งประโยชน์อันยิ่งใหญ่ ขอนอบน้อมพระธรรมคำสอนในศาสนานี้ ที่องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสแสดงไว้ดีแล้ว ขอนอบน้อมระลึกถึงยังพระสงฆ์สาวกหมู่ใหญ่ ผู้มีทิฏฐิหมดจดและงดงาม โดยเศียรเกล้าของข้าพเจ้า และขอถวายความเคารพนบนอบน้อม ไหว้สามายังครูบาอาจ๋ารย์ พระเถระเจ้า พระภิกษุสงฆ์สามเณร พระสังฆาธิการสงฆ์สมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มาด้วยความเคารพ และขอเจริญสุขเจริญธรรม มายังป้อออกแม่ออกศรัทธา อันมีตังโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟัง ผู้มีบุญทุกท่าน ตี้ติดต๋ามฮับฟัง ธรรมะยามแลงทางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม 104.5 เมกะเฮิรตซ์ โดยการส่งลิงก์สัญญาณ ไป ณ สถานที่ตั้งสถานีวิทยุ คือวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร ผู้อำนวยการใจดี ผู้มีความมุ่งมั่นในการเผยแผ่ทางพระพุทธศาสนา ได้มอบหมายหื้อตนตั๋วอาตมาภาพ พระครูไพศาลโสตกร เจ้าอาวาสวัดทุ่งปากเกร็ด ตำบลหนองหาร อำเภอสันทราย จังหวัดเชียงใหม่ มาอยู่ทุกเป๋นประจ๋ำทุกวันพฤหัสและวันศุกร์ แต่วันพฤหัสตะวานี้ก็ได้เตรียมตั๋วแล้ว แต่มีความผิดพลาดเล็กน้อย ก็เลยพลาดไป วันนี้ก็ได้มาชดเชยหื้อกับโยมป้อโยมแม่ท่านผู้ฟังกั๋น มาฟังน้ำฟังธรรม ฟังเนื้อหาสาระดีๆ จากพระสงฆ์องค์ข้าเจ้า ซึ่งเป๋นพุทธบุตร ตี้จะได้เอาสาระธรรม ทั้งธรรมะบันเทิง ทั้งคติธรรม ทั้งหลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าหื้อกับโยมป้อโยมแม่ท่านผู้ฟัง วันนี้ก็เป๋นวันตี้ 2 เดือนพฤษภาคม พุทธศักราช 2568 โยมป้อโยมแม่ท่านผู้ฟังทั้งหลาย วันนี้เป๋นวันตี้บางคนก็มีโจค บางคนก็บ่ได้ ก็เป๋นสิ่งตี้เปิ้นฮ้องว่า คนเฮาเปอร์เซ็นต์จะโดนน็อก 99 เปอร์เซ็นต์ เปอร์เซ็นต์ตี้เฮาจะน็อกเปิ้นนี่มีเพียงแค่เปอร์เซ็นต์เดียว ฉะนั้นศรัทธาญาติโยมทั้งหลาย ก็ถือว่าเป๋นสิ่งตี้คนเฮานั้น ในเรื่องแห่งอบายมุข แห่งการพนัน มันก็เป๋นบางครั้งบางคราว เฮาก็เป๋นสิ่งตี้คนเฮานั้นฝืนกั๋นได้ยาก และเป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า ตางอบายมุขก็คือเป๋นตางแห่งความเสื่อม ตางความแหม ฉิบหายหายนะ ต่างๆ นานาเกิดขึ้น เอาละโยมป้อโยมแม่ท่านผู้ฟังตังหลาย วันนี้จะได้อู้แห่งกำว่า ตี้ผึ้ง ศรัทธาญาติโยมตังหลาย ก็คงจะได้ฮับฟังกั๋นแล้ว ตางแห่งกำว่ามีพุทธสุภาษิต อัตตาหิอัตตโนนาโถ โกนาโถปโรสิยา ตนแลเป๋นตี้ผึ้งของตน ใครอื่นเล่าจะเป๋นตี้ผึ้งได้ ในกำนี้นี้มันเป๋นสิ่งตี้พระพุทธองค์นั้นได้ตรัสไว้เพื่อหื้อหมู่เฮานั้นได้ศึกษา แต่กำว่า อัตตาหิอัตตโนนาโถ เป๋นสิ่งตี้ผู้คนเฮานั้น ก็จะหันได้ว่าเฮาจะต้องเป๋นตี้ผึ้งของตนตั๋วของเฮา แต่บางสิ่งบางอย่างเป๋นตี้เฮาจะหันได้ว่า เฮาเกิดออกมา เมื่อเป๋นทารกนั้น เฮาก็ต้องผึ้งคนอื่น ถ้าเฮาบ่มีคนอื่น เฮาจะเกิดมาได้กา อันนี้ก็เป๋นสิ่งตี้น่าคิดนั้นเกิดขึ้น เหมือนดังแห่งข้ออุปมาหื้อโยมป้อโยมแม่ได้ฮับฟังกั๋น ว่าในช่วงหน้าฮ้อนอย่างกับนี้ ลูกหลานบางคนนั้นก็อยู่ในช่วงปิดเทอม บางคนนั้นจะหันได้ว่าละอ่อน ก็กับน้ำก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเขาก็จะต้องชอบน้ำเกิดขึ้น ทีนี้ศรัทธาญาติโยมตังหลาย ถ้าละอ่อนเป๋นบุคคลว่ายน้ำบ่จ้าง แต่บังเอิญเฮาไปหันละอ่อนเขาดิกน้ำ แล้วก็มีคนมาเอิ้นหันคนดิกน้ำ แล้วถามว่าเฮาเฉย แล้วเฮาบอกว่า อัตตาหิอัตตโนนาโถเด้อ เอ๊ะ มันก็เป๋นสิ่งตี้เฮาจะหันได้ว่า อ๋อ มันคืออะหยัง เป๋นสิ่งตี้เฮาจะต้องว่า เฮาต้องผึ้งคนอื่น หรือว่าเฮาต้องผึ้งตั๋วเอง ความเป๋นมนุษย์ของคนเฮานั้นก็ต๋าม โยมป้อโยมแม่ท่านผู้ฟัง แท้ตี้จริงแล้วเนี่ย คนเฮาบ่สามารถปฏิเสธได้ว่า ต๋อนแรกๆ เฮาก็จะต้องผึ้งพาคนอื่น ผึ้งป้อผึ้งแม่ ผึ้งข้าวผึ้งน้ำ ผึ้งทรัพย์สินเงินทอง แล้วเป๋นตี้ผึ้งในต๋อนแรกๆ แต่ในวิถีชีวิตของคนเฮานั้น โยมป้อโยมแม่ กำว่าฝึกเนี่ย มันเป๋นธรรมชาติของมนุษย์ของคนเฮา เป๋นสิ่งตี้คนเฮานั้นควรตี้จะน้อมนำพิจารณาว่า คนเฮาจะอาศัยกับบุคคลอื่นอยู่ตลอดไปก็คงจะเป๋นไปได้ยาก ฉะนั้นเฮาก็จะต้องมีก๋านผึ้งตั๋วเอง ผึ้งตั๋วเองในตี้นี้ก็หมายถึงกำว่า ผึ้งในก๋านศึกษา ในก๋านฝึกปรือ ในวิถีชีวิตต๋นตั๋วของคนเฮา โยมป้อโยมแม่ เฮาจะลองสังเกตและพิจารณาได้หลายสิ่งหลายอย่างตวยกั๋นว่า เฮาชำนาญตางด้านใดนั้นนึ่ง ก็เพราะก๋านฝึก ถ้าเฮาอู้ภายนอก เมื่อเฮาเป๋นละอ่อน เฮาก็ต้องฝึกหงายฝึกคว่ำ ฝึกนั่งฝึกยืน นี่ก็คือความเป๋นสิ่งตี้เฮาจะต้องฝึกเกิดขึ้น ถ้าเฮาคนเฮาบ่ฝึกแล้ว เฮาก็บ่สามารถตี้จะเรียนรู้อะหยังได้ แม้กระทั่งก๋านอู้ก๋านจ๋าก็ต๋าม มันก็จะต้องอยู่ตี้ก๋านฝึก ก๋านอู้ เฮาจะฝึกหันครั้งแรก ก็ต่อเมื่อมีกำว่าแม่ ป้อ ข้าว ขนม หนม หนม อย่างนี้เป๋นต้น นี่แหละโยมป้อโยมแม่ท่านผู้ฟังตังหลาย ในวิถีชีวิตคนเฮานี้ปฏิเสธบ่ได้ว่า มันต้องอาศัยก๋านฝึกเกิดขึ้น เมื่อเฮาใหญ่มาเฮาก็ต้องฝึกเล่าเรียน เขียน อ่านหนังสือต่างๆ นานาเกิดขึ้น และเฮาจะอยู่ เฮาจะเรียนรู้ และเฮาเขียนได้ อ่านได้ มันก็บ่ใจ้ เฮาก็จะต้องอาศัยในก๋านฝึกปือ แม้จะตั้งภาษา บางท่านบางคนก็ฝึกภาษาหลายภาษา ตี้มีความจดจ๋ำนั้นเป๋นอย่างดีเกิดขึ้น อันนี้ก็เป๋นสิ่งตี้เฮาจะหันว่านี่คือก๋านฝึกในใจ๊วิถีชีวิตของคนเฮา ในก๋านใจ๊วิถีชีวิตของคนเฮานี้ เฮาฝึกปรือเหมือนกับว่า เฮาฝึกทางด้าน เฮาชอบทางด้านช่าง เฮาก็จะต้องฝึกปรือช่างยนต์กา เป๋นช่างก่อสร้างกา เฮาก็จะต้องไปด้านใดด้านนึ่ง เมื่อเฮาเกิดแห่งความเรียนรู้และเกิดแห่งความจดจ๋ำเกิดขึ้นได้ มันก็เป๋นสิ่งตี้คนเฮานั้นก็จะต้องฝึก นี่ก็คือความตี้เป๋นก๋านฝึกในร่างกายของคนเฮา ก่อหื้อเกิดแห่งความชำนาญก๋านเกิดขึ้น ในวิถีชีวิตของคนเฮานี้ก็เหมือนกั๋น เฮาฝึกเปื้ออะหยังเล่า ก็ฝึกเปื้อตี้เฮาจะหาทรัพย์สินเงินทองมาเลี้ยงชีพ ดำรงชีพ เปื้อหื้อเฮานั้นมีชีวิตอยู่บนโลกใบนี้ จ๋นหมดอายุขัย เนี่ยละ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้บุคคลเฮานั้น จะหันได้ว่าเฮาก็จะอยู่ในแห่งกำว่าฝึก ระหว่างแห่งกำว่าสัตว์เดรัจฉานกับมนุษย์ โยมป้อโยมแม่ คนเฮานี้ตลอดจ๋นเถิงสัตว์เดรัจฉาน ตี้เฮาก็ลองมาดูว่า สัตว์เดรัจฉานนั้นมันมีดีอยู่อย่างนึ่ง มันบ่ต้องใจ๊อาก๋านในเรื่องแห่งกำว่าฝึก แต่มันอาศัยต๋ามสัญชาตญาณของมัน โยมป้อโยมแม่เฮาก็ลองดูสังเกตงัวก็ต๋าม ถ้าเกิดออกมา แหมมันก็ประมาณบ่เถิงชั่วโมงมันก็ตั้งไข่ แล้วมันก็ดูดนมแม่มันได้ แม้ตลอดจ๋นเถิงลิงก็ต๋าม ศรัทธาญาติโยมตังหลาย เมื่อลิงเป๋นละอ่อน เฮาก็จะหันได้ว่าลิงนั้น มันฮู้ได้อย่างใดว่าหน่วยนี้กิ๋นได้ หน่วยนี้กิ๋นบ่ได้ แต่ผู้คนเฮานี้ มันก็จะต้องอาศัยในแห่งกำว่าฝึก และเรียนรู้ว่าผลไม้ประเภทนี้กิ๋นได้ ผลไม้ประเภทนี้กิ๋นบ่ได้ นี่ก็คือความแตกต่างกั๋น แต่ผู้คนเฮานั้นก็จะมีก๋านเรียนรู้เกิดขึ้น ฝึกเกิดขึ้น ต่อมาศรัทธาญาติโยมตังหลาย คนเฮาจะอาศัยในก๋านฝึกทางด้านภายนอกนั้น มันก็เป๋นสิ่งตี้บ่เต้ากับก๋านฝึกแห่งจิตใจ๋ของตนตั๋วของคนเฮาในภายใน ฝึกเปื้อตี้มันจะฝึกแห่งจิตใจ๋ของคนเฮานี้ หื้อมันมีสติ หื้อมีสมาธิ และมีปัญญาเกิดขึ้น ถ้าคนเฮาทำไมต้องถึงว่าต้องมีสติล่ะ กำว่าสตินี้ก็คือความรู้สึกตั๋ว สัมปชัญญะก็คือความรู้พรั่งพร้อม ถ้าเฮาขาดตั๋วนี้ ซึ่งเป๋นหลักธรรม เป๋นข้อแรกตี้พระพุทธองค์นั้นได้ตรัสไว้ เพราะว่ามันเป๋นอัปปมาณธรรม ธรรมตี้บ่มีความประมาท บุคคลผู้ใดก็ต๋าม ถ้ามีแล้ว เฮาก็จะหันได้ว่า เฮาก็จะต้องฮักษามันหื้อดี แต่บางครั้งบางคราว คนเฮานั้นมันมีประสาทตังห้า หรือทวารตังห้า หรือประตู๋ คนเฮานั้น ศรัทธาญาติโยมตังหลายตังห้า บางครั้งบางคราวมันเล็ดลอดมา ในสิ่งตี้มันยุ ศรัทธาญาติโยมตังหลาย เปิ้นฮ้องว่า มันยุอารมณ์หื้อเฮาเกิดแห่งความโกรธ ในสิ่งตี้มันยุ ยุอารมณ์เกิดหื้อเฮาแห่งความโลภ ยุอารมณ์เฮาก็หื้อเกิดแห่งความหลง ความอิจฉาริษยา อาฆาตต่างๆ นานาเหล่านี้ ถ้าเฮาบ่มีสติ ความอิจฉาริษยา ตี้เฮาบ่ได้ฝึกฝืนแล้ว มันก็จะเหมือนกับรถยนต์ตี้มีแห่งคำว่าเบรกแตก เมื่อเบรกแตกแล้ว มันก็จะไปจ๋นหั้นจ๋นนี่ ต่างๆ นานา และเกิดแห่งความเดือดร้อนเกิดขึ้น มันก็จะไปจ๋นหั้น นี่ก็เป๋นสิ่งตี้ต่างๆ นานา และเกิดแห่งความเดือดร้อน เฮาจะต้องเกิดขึ้น ฝึกในเรื่องแห่งความมีสติ และเฮาจะฝึกอย่างใดล่ะ ก๋านมีสติ ฝึกในแห่งความว่าสมาธิ สมาธิก่อหื้อเกิดแห่งความมั่นคง ความมั่นคงแล้วเฮาจะทำอย่างใดแหมล่ะ จะเป๋นอย่างใดอย่างนึ่งในก๋านตี้เฮาจะไหว้พระสวดมนต์ หรือว่าเฮานั่งกรรมฐาน ดูลมหายใจ๋ของคนเฮาเนี่ย และเฮาอยู่กับตั๋วของเฮาเอง สติมันก็จะเริ่มเกิดพร้อม และมันก็จะเป๋นตั๋วเบรก เพื่อบ่หื้อเกิดแห่งความเดือดร้อนในอนาคตตี้ยังมาบ่เถิง หรือในชีวิตประจ๋ำวันของคนเฮา นี่แหละ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ฉะนั้นเนี่ย กำว่าสติมีเป๋นสิ่งตี้เป๋นประก๋านแรก เฮาจะหันได้ว่าทำไมคนเฮาเถิงต้องฝึก ก๋านตี้เฮาฝึกเนี่ย เหมือนกับละอ่อนตี้ตุ๊เจ้าได้ยกอุปมาว่า เขาดิกน้ำ ถ้าเขาจ้วยเหลือตั๋วเองได้ คงจะมีแห่งความปลอดภัยเกิดขึ้น อยู่ในเบื้องต้น ตี้เขาดิกน้ำต๋ายก็เพราะอะหยัง เพราะว่ายน้ำบ่เป๋น แต่ถ้าว่าเขาฝึกหัดว่ายน้ำ ในจะเป๋นในตี้ก๋านศึกษาตี้เปิ้นเปิดคอร์สอะหยังก็ต๋าม หรือเป๋นบุคคลตี้อยู่ใก้แม่น้ำ มันก็จะมีแห่งความเป๋นธรรมชาติ และก็จะมีก๋านฝึกไปโดยตั๋วเกิดขึ้น แต่คนเฮาจะหันได้ว่า ก๋านตี้ละอ่อนตี้มันดิกน้ำต๋ายก็เพราะว่ามันบ่จ้าง และแถมบ่ปอ บางครั้งบางคราวก็บ่ฮู้ ก่อนตี้เฮาจะลงอาบน้ำ เล่นน้ำ ก็ต้องกิ๋นน้ำ เพื่อบ่หื้อมันเป๋นตะคริว อย่างนี้เป๋นต้น โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ถ้าละอ่อนคนนั้นเขามีก๋านฝึก ก๋านหัดว่ายน้ำ เขาก็สามารถตี้จะจ้วยเหลือตั๋วเองได้ คนเฮาก็เช่นเดียวกั๋น โยมป้อโยมแม่ ถ้าเฮาอยู่ตวยป้อตวยแม่ และเฮาหันป้อหันแม่ทำอาหารก๋านกิ๋นหื้อกับต๋นตั๋วของเฮากิ๋น บริโภคทุกวันทุกวัน ตังเจ๊าตอนแลง ถ้าวันใดวันนึ่งนั้น ป้อแม่นั้นบ่อยู่ ไปธุระปะปัง หรือว่าลับต๋าลาจากไป ละอ่อนคนนั้น หรือว่าป้อจายคนนั้น หรือว่าสาวคนนั้น หรือว่าครอบครัวคนนั้น ก็บ่สามารถตี้จะทำอาหารก๋านกิ๋นนั้นได้ แล้วพรสวรรค์ก็บ่มี ความสังเกตก็บ่มีมา แล้วทำอาหารทุกครั้งก็บ่กล้าตี้ตัดสินใจ๋ว่าจะต้องทำอย่างใดพ่อง เมื่ออย่างกับสมัยปัจจุบันเนี่ย โยมป้อโยมแม่ อย่างกับลูกกับหลาน สั่งของกิ๋นของหว่านตางแอปอย่างเดียว ถ้าว่าบ่มีสตางค์ล่ะ เขาจะกิ๋นอะหยัง ก็คงจะต้มมาม่า กับต้มไข่หรือทอดไข่ นี่ก็เป๋นสิ่งตี้คนเฮา มาม่าและไข่ มันก็จะต้องไปเซาะเอาสตางค์นั้นไปแลกมาเช่นเดียวกั๋น นี่แหละ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย คนตี้ทำอาหารก๋านกิ๋น ถือว่าเป๋นบุคคลตี้ได้รับก๋านฝึก และเอาชีวิตตั๋วเองนั้นรอดเกิดขึ้น เพราะว่าหันทุกสิ่งทุกอย่างนั้นเป๋นอาหารและสามารถตี้จะทำได้ นี่ก็คือเป๋นสิ่งตี้ผู้คนเฮานั้นเปิ้นฮ้องว่าเสน่ห์ของบุคคล ตี้คนเฮานั้นควรจะมีเกิดขึ้น แต่ถ้าว่าคนเฮาเมาหลงระเริงในชีวิตปัจจุบัน แล้วบ่ได้ฝึกทำอาหารก๋านกิ๋น แล้วก็จะกิ๋นอะหยังก็สั่งแอป สั่งแอป พอเวลาวันเวลาผ่านไป เมื่อเป๋นหัวหน้าครอบครัวแล้ว ก็คงบ่สามารถตี้จะทำอาหารก๋านกิ๋นอะหยังนั้นได้ นี้ก็เป๋นสิ่งตี้หันได้ว่าคนเฮาก็จะต้องฝึก ความฝึกแห่งจิตใจ๋ของคนเฮานั้น เป๋นสิ่งตี้สำคัญตี้สุดในชีวิต ฝึกหื้อเอาจิตใจ๋ของคนเฮานั้น มีพรหมวิหารธรรมเสียก่อน นั้นก็คือหมายความว่ามีความเมตต๋า กรุณา มุทิตา อุเบกขา มีความรัก ความเอื้ออาทร ความสงสาร และความยินดี และวางจิตใจ๋เป๋นก๋าง ก็คือเมตต๋า คือความรัก กรุณา ก็คือความสงสาร มุทิตา คือความแสดงยินดีกับบุคคลผู้มีความสำเร็จเกิดขึ้น อุเบกขา กำว่าวางเฉยในตี้นี้ บ่ใจ้ว่าบ่สนใจ๋อะหยังเลย ก็คือวางจิตไว้เป๋นก๋าง เมื่อปัญหาสิ่งตี้มันแก้บ่ได้ เฮาจงพับไว้ก่อน แล้วเฮามีสติแล้ว นิ่งเงียบแล้ว เฮาก็ก้อยมากลั่นเกลาและคิดใหม่ นี่แหละโยมป้อโยมแม่ท่านผู้ฟังตังหลาย นี่คือเป๋นเรื่องในเรื่องแรก กำว่าตี้พึ่ง กำว่าตี้พึ่ง มันก็มีสิ่งหลายอย่างหลายประก๋านตวยกั๋น ในภายนอกของคนเฮานั้นก็ต้องพึ่ง อาศัยทรัพย์สินเงินทอง เฮาหาก๋านหางาน มีปัญญาความฮู้ หาเงินหาทองมา เฮาก็ต้องพึ่งเงิน เมื่อเวลาเฮาเจ็บเป๋น เฮาก็ต้องพึ่งเงิน เวลาเฮาจะไปตี้ไหน เฮาก็จะต้องพึ่งเงินไปซื้อรถมา หรือเฮาบ่มีรถ เฮาก็จะต้องออกรถโดยสารไปต๋ามรถโดยสารอย่างนี้เป๋นต้น โยมป้อโยมแม่ แล้วพึ่งอะหยังแหม พึ่งข้าว พึ่งน้ำ พึ่งอาหารก๋านกิ๋น แล้วคนเฮาบ่พึ่งได้ก่อ มันเป๋นไปบ่ได้ มันก็ต้องพึ่ง พึ่งก็ต้องแห่งกำว่าต้องมีก๋านฝึกเกิดขึ้น มีก๋านฝึกเกิดขึ้น นี้ก็คือเป๋นสิ่งตี้เฮาจะหันได้ว่า องค์สมเด็จพระผู้มีพระภาคเจ้าว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน โกสิ นาโถ ปโรสิยา ใผอื่นเล่าจะมาเป๋นตี้พึ่งของเฮา เพราะว่ามันบ่มีใผตี้พึ่งของเฮาได้ เฮาอยากจะไปสวรรค์ เฮาจะหื้อบุคคลอื่นมารักษาศีล มาบำเพ็ญเพียรแตนเฮาอี้ มันก็เป๋นไปบ่ได้ ถ้าเฮาอยากจะไปสวรรค์ ศรัทธาญาติโยมตังหลาย เฮาก็ต้องหมั่นสร้างบุญกุศล และทำไมเฮาต้องหมั่นสร้างบุญกุศล จะเป๋นก๋านหื้อทานรักษาศีลภาวนาก็ต๋าม เพราะว่าจะทำหื้อจิตใจ๋ของเฮาแนบแน่น ต่อพระรัตนตรัย อย่างกับโยมป้อโยมแม่ฟังรายก๋านวิทยุของลูกตุ๊อยู่ ณ ขณะนี้ ถ้าคนใดตี้ชอบมีจริตตี้ชอบฟังลูกตุ๊ วันใดวันนึ่งลูกตุ๊นั้นบ่ได้ออกรายก๋านวิทยุ โยมป้อโยมแม่นั้นก็โทรศัพท์มาถามหา อันนี้ก็เช่นเดียวกั๋น โยมป้อโยมแม่ท่านผู้ฟังตังหลาย เมื่อจิตใจ๋ของเฮามีแห่งความแนบแน่นต่อพระรัตนตรัยแล้ว ผลประโยชน์ของมันก็คือเฮาจะบ่มีความหลงต๋าย ก็คือหมายถึงกำว่าลมหายใจ๋เฮือกสุดท้าย เฮาจะหลับต๋าโลกใบนี้ มันก็มีสติและมีความระลึกรู้ ตื่นอยู่เสมอว่ามีใจ๋แนบแน่น มันก็เหมือนกับบุคคลเฮา เวลาตี้เฮากิ๋นข้าวกิ๋นน้ำกิ๋นอาหารก็ต๋าม ถ้าเถิงเวลามันก็หิว ถ้าเฮาบ่กิ๋น วันแรกๆ นั้นบ่เป๋นหยัง ต่อไปเวลาเฮาหิวแหม มันก็จะก่อหื้อเกิดแห่งกำว่า น้ำตี้เป๋นกรดในกระเพาะ มีเสียดสีและจะทำหื้อเฮานั้นเป๋นโรคกระเพาะ ถ้าเฮาปล่อยเรื้อรัง มันก็จะเป๋นมะเร็งไปในตี้สุด ฉะนั้นศรัทธาญาติโยมตังหลาย ทุกสิ่งทุกอย่าง มันก็เป๋นสิ่งตี้เฮาจะหันว่า ตี้พึ่งตางด้านจิตใจ๋ของคนเฮานี้ ก็คือหลักธรรมคำสอนของพระพุทธองค์ ซึ่งเป๋นหลักธรรมคำสอนตี้มีความจริง เพราะว่ามันอิงอยู่กับธรรมชาติอย่างแท้จริง มีเหตุและมีผลเกิดขึ้น โยมป้อโยมแม่ท่านผู้ฟัง เฮาก็ลองดูว่า ถ้าเฮาบ่มาปะหลักธรรมคำสอนของพระพุทธองค์ ถ้าเฮาไปเกิดในศาสนาอื่นหรือว่าประเทศอื่น ตี้บ่มีหลักธรรมตี้ต๋ามความเป๋นจริงของกฎเกณฑ์ของธรรมชาติประก๋านเช่นนี้ เฮาก็จะหันได้ว่า เฮาจะทำอะหยังก็เปื้อพระเจ้าไปเสียหมด เฮาใจ๋บ่ดีก็อ้างพระเจ้า ใจ๋ดีก็อ้างพระเจ้า สำเร็จก็อ้างพระเจ้า แต่พระพุทธศาสนานั้นบอกว่า อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน เฮาเนี่ย เฮาอยากกิ๋นข้าว ใผจะไปกิ๋นแตนเฮาได้พ่อง มันก็บ่มี เฮาจะต้องกิ๋นเอง ต้องกิ๋นเอง เถิงมันจะหายหิว ถ้าเฮาบ่กิ๋น มันก็หิวอยู่ตลอด เหมือนบุญกุศลก็ต๋าม ศรัทธาญาติโยมตังหลาย ถ้าเฮามักอ้างว่า บึดก่อน มื้อนึ่งก่อน วันพูกก่อน รอเฒ่าแก่ก่อน แล้วเฮาก็บ่ฮู้ว่า นิมิตหมายแห่งวิถีชีวิตของคนเฮานั้นมันมีบ่งบอกหื้อเฮาฮู้อะหยังพ่อง มันก็บ่มี ศรัทธาญาติโยมตังหลาย นี้ก็เป๋นสิ่งตี้บุคคลเฮานั้นควรตี้จะได้เก็บพิจารณาในก๋านใช้ชีวิตของตนตั๋วของคนเฮานั้นเกิดขึ้น เถิงจะเป๋นกำอู้กำจ๋าของลูกตุ๊ก็ต๋าม หรือตุ๊เจ้าต๋นอื่นก็ต๋าม เฮาก็ลองมาดูสังเกตและพิจารณาดูว่า คนตี้มีความสนใจ๋ในธรรมะ ก็คือถือว่าเป๋นคนตี้มีความโชคดี แต่คนตี้บ่สนใจ๋ธรรมะ เมื่อเกิดเหตุก๋ารณ์ จะตั้งตั๋วบ่ตัน โยมป้อโยมแม่ท่านผู้ฟังตังหลาย ก็คือหมายเถิงกำว่า ทำจิตทำใจ๋บ่ตัน ทำจิตทำใจ๋ได้ยาก แต่ถ้าว่าบุคคลตี้มีก๋านฝึกฟังธรรมะต่างๆ นานา และได้ฝึกจิตใจ๋ เฮาจะหันได้ว่าความพลัดพรากมันเป๋นเรื่องธรรมชาติของบนโลกใบนี้ ถ้าเฮาฟังธรรมะอยู่สม่ำเสมอ เมื่อเกิดแห่งความพลัดพราก และเฮาจะตั้งสตินั้นตัน และเฮาจะบ่มีความเศร้าโศกเสียใจ๋มากนัก เพราะว่าบางคนนั้น เมื่อบ่ได้ฝึกแห่งจิตใจ๋หื้อมีสติมีปัญญา เฮาจะหันได้ว่าบางครั้งบางคราวได้สูญเสีย ลูกพลัดพรากจากป้อจากแม่ แม่พลัดพรากจากลูก ป้อพลัดพรากจากลูก จากป้อจากแม่ต่างๆ นานา หรือสูญเสียบุคคลที่รักไป โยมป้อโยมแม่ เฮาก็ ถ้าบุคคลบ่ได้ฝึกจิตใจ๋นั้น มันทำได้ยาก และเฮาก็จะมีแต่แห่งความโศกเศร้า พิษภัยรำพันต่างๆ นานา บ่อยากจะหื้อมันเกิด แต่มันก็ต้องเกิด เพราะว่ามันเป๋นเรื่องกฎเกณฑ์ของธรรมชาติ บ่จากกั๋นวันนี้ก็ต้องจากกั๋นวันพูก บ่จากกั๋นวันพูกก็ต้องจากกั๋นเดือนหน้า ปี๋หน้า แต่ภพหน้านั้นบ่มี ตี้เฮาจะจากกั๋น นี่แหละเป๋นสิ่งตี้บุคคลเฮา สิ่งตี้สำคัญตี้สุดตี้คนเฮานั้นควรจะมี ในก๋านศึกษาธรรมะ หลักธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และเฮาจะได้ทำจิตใจ๋ตัน และคนเฮานั้น ทำไมเฮาจะต้องแสวงหาปัญญาตวย โยมป้อโยมแม่ กำว่าแสวงหาปัญญา ถ้าเฮาบ่แสวงหาปัญญา เมื่อน้อยๆ เฮาบ่ฝึกปืนในเรื่องก๋านเฮียนหนังสือต่างๆ นานา เฮาเมาขี้เกียจ และเฮาใหญ่มาอยู่ในสังคม และเฮาจะดำเนินชีวิตนั้นบ่เป๋น แต่ถ้าว่าเฮาฝึกปืนอ่านออกเขียนได้ เฮาก็จะมีก๋านเรียนรู้ รู้ผิดถูก สิ่งตี้เป๋นประโยชน์และบ่เป๋นประโยชน์ เพราะว่าเฮาได้ฝึกมาแล้วหื้อมีปัญญา ปัญญาทางโลกนั้นเป๋นปัญญาเพื่อตี้จะเอาไว้ใจ๊ในชีวิตต๋นตั๋วของเฮานั้นหื้อแคล้วคลาด รอดปลอดภัยไปแต่ละวันแต่ละวันเกิดขึ้น แต่ปัญญาทางพระพุทธศาสนา คือปัญญาตี้จะต้องทำแห่งกำว่า ทำสมาธิกรรมฐาน และเฮาจะเข้าใจ๋ท่องแท้ เกี่ยวกับเรื่องแห่งกำว่าจิตใจ๋เกิดขึ้น และเฮาจะเข้าใจ๋ท่องแท้ในกฎเกณฑ์ของธรรมชาติ และเฮาจะบ่มีความหวั่นวิตกใดๆ เกิดขึ้น แล้วปัญญามันมาจากไหนล่ะ ก็คือจากก๋านฟัง จากก๋านขีดเขียน และก็ภาวนา ถ้าเฮาอู้แตกแขนงไป ปัญญาอันเกิดจากก๋านฟัง เกิดจากก๋านขีดเขียน เกิดจากก๋านสนทนา นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า ปัญญาของคนเฮานั้น เป๋นสิ่งตี้คนเฮานั้นควรจะมี ทำไมคนเฮาต้องมีปัญญาล่ะ ก็เพื่อตี้เฮาจะได้รู้เท่าทันว่า นี่ก็คือมันเป๋นระบบกฎเกณฑ์ของธรรมชาติ และเฮาจะทำใจ๋ได้ แต่ถ้าว่าคนเฮาบางครั้งบางคราว เฮาฟังหูซ้ายทะลุหูขวา ฟังหูซ้ายทะลุหูขวา ก็เป๋นสิ่งตี้บุคคลเฮานั้น มันจะบ่มีความจดจ๋ำ แต่เพราะว่าเฮาบ่เอาใจ๋ใส่ และบ่มีความสนใจ๋ ถ้าเฮามีความสนใจ๋ โยมป้อโยมแม่ท่านผู้ฟังตังหลาย มันก็จะมีความติดแน่นๆ และมีปัญญาตี้เฮาจะเอาไว้แก้ปัญหาต่างๆ นานาในชีวิต และเฮาจะปลงวางอะหยังมันได้ง่าย เพราะว่าเฮาจะบ่หลงยึดว่าต๋นตั๋วของเฮานั้นมี ตี้เฮาเป๋นตุ๊กข์ทุกวันนี้เนี่ย ตี้เฮาหลง เพราะว่าต๋นตั๋วของเฮามี ก็เพราะว่าขันธ์ห้า ขันธ์ห้าเนี่ย แต๊ตี้จริงมันก็เป๋นสิ่งตี้บ่เที่ยง เวทนา รูปก็บ่เที่ยง เวทนาก็บ่เที่ยง รูปก็บ่เที่ยง นี้ก็หมายถึงคำว่า โยมป้อโยมแม่ ละอ่อนวันนี้ผู้ใหญ่วันข้างหน้า ผู้ใหญ่วันข้างหน้าคือคนแก่คนชราวันแหมต่อไป โยมป้อโยมแม่ ก็เป๋นสิ่งตี้บุคคลเฮานั้น ก็มีก๋านตี้เฮาก็หันว่านี้ก็คือเป๋นกฎเกณฑ์ของธรรมชาติ เวทนาล่ะ เวทนาโยมป้อโยมแม่ คนเฮานี่นั่งเมินก็ปวด เดินตลอดวันก็เหนื่อย ยืนตลอดทั้งวันมันก็เหนื่อย นอนทั้งวันก็ทำหื้อต๋นตั๋วของเฮานั้น เปิ้นฮ้องว่ากล้ามเนื้อ ก่อหื้อเกิดแห่งความเครียด เฮาก็จะต้องมีก๋านยืนเดินนั่งนอนอยู่ตลอดเวลาเกิดขึ้น ทำไมถึงต้องยืนเดินนั่งนอนตลอดเวลาล่ะ เปลี่ยนอิริยาบถ ก็เพราะว่าเวทนา ทุกขเวทนานั้นมันเกิด เมื่อทุกขเวทนานั้นมันเกิด เฮาก็จะต้องเปลี่ยนอิริยาบถเพื่อตี้จะหื้อแห่งคำว่าสุขเวทนานั้นเกิด นี่แหละโยมป้อโยมแม่ ก็เป๋นสิ่งตี้เฮาจะหันได้ว่ากำเดียวก็สุข กำเดียวก็ทุกข์ แต่ว่าบ่สุขบ่ทุกข์นี้ เป๋นสิ่งตี้ต้องประพฤติปฏิบัติธรรม ถึงขั้นแห่งคำว่าอริยบุคคลเกิดขึ้น แต่ความเป๋นปุถุชนคนธรรมดาของเฮาเนี่ยแหละ โยมป้อโยมแม่ กำเดียวมันก็สุข กำเดียวมันก็ทุกข์ มันผัดเปลี่ยนเปลี่ยนไปต๋ามกาลเวลา สัญญาบ่เที่ยง โยมป้อโยมแม่ เฮาก็ลองดูว่าความจดจ๋ำของคนเฮาเนี่ย เมื่อน้อยๆ เฮาหยังมาจ๋ำได้ทุกสิ่งทุกอย่าง พอเวลาเฮาใหญ่เติบโตมา บางครั้งบางคราว ก็ลืมแม้ทั้งจื้อลูกหลานของตั๋วเองนั้นก็มี แม้กระทั่งต๋นตั๋วอาตมาก็ต๋าม บางครั้งบางคราวจะไปกิ๋นยาแต๊ๆ ไปยืนซึ่งลึ่ง ตะกี้กูว่าจะมาอี้หยัง บางครั้งบางคราวลืมกิ๋นยา ก็นึกว่ากิ๋นยาเสียแล้ว เนี่ยแหละเป๋นสิ่งตี้เฮาจะหันได้ว่า เนี่ย สัญญาของคนเฮามันก็บ่เที่ยง ก๋านปรุงแต่งเนี่ย มันก็บ่เที่ยงเหมือนกั๋น โยมป้อโยมแม่ กำเดียวก็กึ๊ดไปตางนั้น กำเดียวก็กึ๊ดไปตางนี้ กำเดียวก็ปรุงแต่งสุข กำเดียวก็ปรุงแต่งทุกข์ ปะปนกั๋นไปในแต่วินาที แตกดับ แตกดับอยู่ตลอดเวลาเกิดขึ้น แล้วต่อมาแห่งคำว่าวิญญาณ วิญญาณนี่มันเกิดพร้อมกับรูป วิญญาณของคนเฮานั้น หมายถึงว่าตั๋วฮู้ บ่ใจ้วิญญาณผีนะ ศรัทธาญาติโยมตังหลาย วิญญาณในตี้นี้ก็หมายถึงว่าความฮู้ตี้เกิดมาจากตางต๋า ตางหู ตางจมูก ตางลิ้น ตางก๋าย นี่ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าวิญญาณคือก๋านกระทบ เหมือนดังแกะตั๋วนึ่งนั้น ก็คือ เปิ้นฮ้องว่าอายตนะภายนอก ภายใน แหมตั๋วนึ่งนั้นเป๋นอายตนะภายนอก เข้ามากระทบกั๋น มาจนกั๋นนะ ศรัทธาญาติโยมตังหลาย แล้วมันก็เกิดแห่งความฮู้สึก เกิดความฮู้สึก เกิดแห่งความปรุงแต่ง และเกิดแห่งความจดจ๋ำเกิดขึ้น วันนี้ก็ได้อู้ได้จ๋ากับโยมป้อโยมแม่ ตี้ฮับฟังอยู่ตางบ้าน วันนี้แม่ปราณี ยวนดงเนตร แม่ฮับฟังอยู่เด้อ สาธุเด้อแม่เด้อ ตี้ฮับฟังกั๋นเนาะ แม่ปราณีก็เป๋นแม่อุปถัมภ์อุปถากคนนึ่งเนาะ ศรัทธาญาติโยมตี้กั๋นเดียวจะได้สนทนาอู้กับป้อหนานเมินหน้อยเนาะ กั๋นเด้อ โยมป้อโยมแม่ต้านผู้ฟัง ก็ขอแจ้งข่าวในก๋านมรณภาพของพระคุณเจ้าผู้เป๋นก๋ำลังแห่งพระพุทธศาสนา คือต้านพระอาจ๋ารย์วิษณุ วัชรินทร์เนาะ ได้มรณภาพลงไป เมตตาท่านพระคุณเจ้าด้วยความเคารพสูงยิ่งครับ ท่านเจ้าครับ เจริญพรเด้อป้อหนาน ครับ วันนี้มีเรื่องสนทนาธรรมกั๋นอะหยังพ่องฮะ เรื่อง ท่านเจ้าก็ได้ ในชีวิตของคนเฮาครับ เจ้า ก็วันคืนล่วงไป ชีวิตก็ล่วงโรยไปตามลำดับ และความประมาทมันจะเมื่อเฮาพลาด เจ้า แล้ววันนี้เฮามาอู้เรื่องประเพณีดีกว่าเนาะ ป้อหนานเนาะ เอาประเพณี สิ่งตี้คนเฮาตี้มันมีแหมกำว่าความน่ากึ๊ดและมันสูญหายไป ประเพณีครั้งสมัยของโยมป้อโยมแม่ของป้อหนานก็ต๋าม ป้อหนานได้หันอยู่ ครับ แต่ก่อนนี่ศพจะออกจากบ้านนี่เปิ้นต้องบุบม่อนน้ำ ต้องคุ้ยปู๋ตางกั๋น ครับ ขี้เถ้าถมปากประตู๋บ้านตี้รถก๋ายมีอยู่ครับ ท่านเจ้าครับ อ๋อ เพราะมันเป๋นอย่างใดป้อหนาน ก็ได้ถามครูบาอาจ๋ารย์ นั่นก็เป๋นปริศนา อย่างตี้นึ่ง เพราะว่าแต่ก่อนมันมี แต่ว่ามันบ่มียุคมียาม เมื่อศพออกบ้านไปแล้วก็คว่ำม่อนน้ำ คว่ำอย่างหมด บ่หื้อโรคภัยไข้เจ็บ โรคมันติด ว่าสังขารร่างกายมันเป๋น มันก็เหมือนกับที่ตื้นตันอยู่ด้วยกัน ก็คว่ำม่อนน้ำ หมดเสี้ยงไป แล้วความกั๋ว มันก็ว่ากั๋วผี กั๋วผีนี่ผมบ่แน่ใจ๋ว่ามัน ความหมายตี้ชัดเจนคืออย่างว่ากั๋วผีจะมาหลอกมาหลอน กั๋วเปิ้นจะมาตวยมาหาบุญเนี่ยครับ ก็เอาขี้เถ้านะ ว่าไว้บ่หื้อผีเนี่ยเข้ามาครับ ชั่วร้ายครับ ขึ้นเป๋นอุบาทว์เป๋นจะไรอย่างนั้นเข้าบ้านนะครับ ท่านเจ้าครับ ตลอดจ๋นเถิงเอาทรายเสกตวยเนาะ มีอยู่ก็คือ สิ่งสักการะนี่มันเป๋นก๋าน เพราะมีธรรมใจ๋ เอามาใจ๊ในก๋านศพออกไป ก่อนในระยะเวลา 3 วัน 7 วันนะครับ แต่ส่วนมากก็ จะมีเขียน เมื่อจะทำเสร็จ แล้วก็ก่อไฟใหม่ จะได้ชีวิตตี้รุ่งโรจน์ขึ้นมาครับ อันนี้ก็เพื่อให้กำลังใจ๋ครับ อ๋อ แล้วก็เอาทราย เอาห้อยปุ๋ย ประตู๋บ้าน เดี๋ยวว่าเอาไปใส่หม้อข้าวแหม่ อู้เลย อู้ใส่หม้อข้าวหมากห้องเลย อู้เลย มันก็เป๋นความเจื้ออย่างนึ่ง ก็ผมก็บ่ก้าวล่วงนะว่า มันถือว่ามันเป๋นความงมงายตี้มัน พระพุทธเจ้า ทุกวันนี้เลย แต่ว่าผมเป๋นพระน้อยขะโยม ผมก็กั๋วนะครับ ท่านพระคุณเจ้า กั๋วตั๋วผี กั๋วแต๊ๆ อยู่วัดนะ มันก็เปิ้นเอาศพไว้วัด โอ้ มันขึ้นเนี่ย จะเถิงเมื่อคืนกั๋น ไฟก็บ่มีมืด มันเลยปลูกฝังไว้ในจิตใจ๋ บอกเถอะ ผีบ่ มันก็เหมือนย้อมจิตย้อมใจ๋บ่กั๋ว โอ้ เถิงว่า บรรพบุรุษของคนเฮานี่ ชอบหลอกลูกหลอกหลาน ว่าผีมีอะหยังก็ว่า เอาอี้ก็ได้ ป้อหนาน ไหว้สา บางคนบอกว่า โอ้ แต่ก่อนวัดเฮาผีเปรตนักขนาด ห้อยต้องโยงต้องแย่งเนาะ เฮาก็ว่าบ่าเดี่ยวนี้มันบ่หันละ เขาว่าไฟมี เออ เฮาตึงบ่เจื้อ เฮาเกิดใหญ่มาเฮาก็ยังบ่หันเนาะ อู้เป๋นตุ๊เป๋นตั๋วเป๋นตี้ พอผมพูดกั๋นสัจจะความจริง มันมี แท้ตี้จริงคนเฮานี่มันกั๋ว กั๋วความมืดมันก่อ ป้อหนาน ครับ ก่อนไฟฟ้ามันบ่มี มันมืดอะ เมื่อคืนมามันมืดตึ๊บมืด นี่นะ ไฟนะ เรียกไฟฟ้าเจ้าแม่วัน เมื่อคืนกับแม่วัน มันก็ไปนะ กั๋วละคนก็ลึกๆ ลักๆ มันเงียบตลอด แล้วตี้เขาว่า ตุ๊เจ้าว่าไปเลย ป้อหนานว่าไปเลย มีจ๋าตี้ไหนกั๋น กั๋นมีภูตผีปีศาจ อันนั้นมันเป๋นเปรต เป๋น เปิ้นฮ้องว่า หมู่ตี้จิตวิญญาณห่วงข้องอะไรหาเนาะ ป้อหนานเนาะ คล้ายๆ แบบวิญญาณรอก๋านเกิดอะ สัมภเวสีอย่างเนี้ยท่านเจ้า เจ้า เจ้า ตี้ขอส่วนบุญส่วนหยังนะครับ แต่นี่เพราะว่าบาปก็เข้าไปโดย ถ้าเป๋นตั๋วเป๋นตี้อย่างนั้นเองก็ มัน ท่านเจ้า คือมันบ่มีขันธ์ดำรงอยู่แล้ว รูปวิญญาณ วิญญาณ คนเฮานี่มันมีอะครับ คนเป๋นตั๋วเป๋นตี๋นนะครับ รูปก็มีอะ สัญญาความจ๋ำ ปรุงแต่ง ฮู้ก่อน มันมี มันอู้ได้ มันเตียวได้ แต่ผีมันเผาไปแล้วครับ พระคุณเจ้า มันบ่มี มันบ่มี ลงต๋นเป๋นตั๋วเป๋นตี๋นได้ครับ เจ้าครับ เฮากึ๊ดเมื่อเฮาเป๋นละอ่อน เฮาอยู่ห่างจากหมู่บ้านไปแหมกิโลเนาะ เปิ้นมีหนังขายยามาฉายตี้วัด ด้วยความเป๋นละอ่อน แล้วทีนี้เนี่ย เฮาก็จะอยากจะผ่อหนัง ปี้เฮาก็ต๋าม อ้ายเฮาก็ดี และก็ตั๋วเฮาเป๋นละอ่อน แล้วก็ทีนี้ ก๋านตี้จะไปผ่อหนังนี่ ขอป้อไปส่งเนาะ บางครั้งบางคราวนี่ พอเตื้อพบค่ำโลเลเนี่ย แม่ใจ๊ไปซื้อผงชูรส ซึ่งมันจะก๋ายหอพวกสะบ้านใต้ มันอะหยัง มันนกเก๊า มันฮ้องน่ะ เฮาล่นขนาดปู้นนั้น มันน่ากลัวนะท่านเจ้าครับ มันลอกจุกเก๊าฮ้องโดย เฮามากึ๊ดบ่าเดี่ยว อ๋อ คนเฮามันกั๋วความมืด ใจ๋เฮานี่มันปรุงแต่งไปเองเนาะ ครับ ท่านเจ้า เป๋นเช่นนั้น มันปรุงแต่งไปยังบ่าเดี่ยวเนี่ย แล้วถ้ามันโดด เอา มันหมอกดักไว้เนาะ บอก โอ้ เฮาปรุงแต่งแล้วเนี่ย มันก็ขึ้น ขึ้น มือยาวมันจะสูงเนี่ย มันจะปรุงแต่งแบบเจ้า แต่บุคคลตี้มีสัมผัสตี้หก ตี้เปิ้นมีบุญ ตี้เปิ้นหัน นั่งข้างถนนก็จ๊อกป๊อกจ๊อกแป๊กอย่างนี้นะ อันนั้นก็เป๋น เปิ้นฮ้องว่าเป๋นบุญเก่าของเปิ้นเนาะ ครับ อันนั้นเป๋นธรรมกรรมฐานเปิ้นเอง พระคุณเจ้า เปิ้นติดต๋ามมาเนาะ บางคนเนี่ย เจ้า เจ้าตี้หก อย่างเขานี่มันบัด แล้วปัจจุบัน ภพภูมิของมนุษย์เนี่ยครับ มันจะมีอยู่สองภพ ภพภูมิของสัตว์เดรัจฉานกับภูมิของมนุษย์ ตี้ผ่อกั๋นนะครับ ท่านเจ้า ภูมิมนุษย์กับภูมิเดรัจฉานผ่อกั๋นได้ วันนั้นได้หันหนังสือไตรภูมิพระร่วง ตี้ว่ามีสี่ทวีปตี้พุทธองค์ได้ทำนายไว้ ตี้เปิ้นบอกว่า ทวีป สี่ทวีปนี้เนี่ย มันบ่หันกั๋น ทวีปนึ่งมนุษย์ตี้มีหน้าต๋าพระจันทร์ครึ่งเสี้ยว แหมทวีปนึ่งหน้าต๋ามนุษย์ตี้มีรูปโกม แล้วชมพูทวีปของเฮาเนี่ย มีอายุ 100 ปี๋ เนี่ย ครับ อยู่ประมาณ อันนี้บ่ได้ลงชัดเจนนะ ไหว้สาครับต้านเจ้า เมื่อก่อนชมพูทวีปเฮาเนี่ย ตี้มีผ่อกั๋นได้ ผ่อกั๋นหัน มีจีวิตจิตใจ๋ แต่ทวีปอื่นนี่เฮาก็บ่สามารถไปเถิงได้นะต้านเจ้า เจ้า ก็แม้กระทั่งนักวิทยาศาสตร์ว่า สุดขอบจักรวาลมีตี้ไหน กาแล็กซี่ในจักรวาลนี้มีหลายขนาด กาแล็กซี่ของเฮานี่ก็ เฮาก็หันได้ว่าดาวฤกษ์ของเฮาคือพระอาทิตย์เนาะ ครับ พระอาทิตย์คงจะเป๋นดาวฤกษ์ตี้ใหญ่ แล้วก็จักรวาลนี่ต้านเจ้าว่ามันสุดประมาณ บางทีก็บ่สามารถเดิน กว้างใหญ่ พระพุทธเจ้าว่าจะไปกึ๊ด มันเป๋นอจินไตย กันได้จะเป๋นบ้าเนาะ คงจะเป๋นเช่นนั้นนะต้านเจ้าครับ มันกึ๊ด มันกึ๊ดนัก มันก็ทำหื้อเฮาเพ้อฝันแล้วเป๋นบ้าได้ พุทธองค์ก็เลยบ่ตรัสแสดง เพราะว่าเปิ้นจะอธิบายอย่างใด เฮาก็ตึงบ่เข้าใจ๋แล้วเนาะ เป๋นเช่นนั้นนะต้านเจ้า เปิ้นจะอธิบาย พระคุณเจ้า มันโทษบางตี้มนุษย์ตี้เฮาบ่กั๋ว เพราะว่าโทษบางอย่างมันบ่มีในโลกมนุษย์ มันต้องไปเกิดในโลกหน้า โทษของมันเนี่ยครับ มันก็เลยบ่กั๋ว กั๋วเฉพาะโทษจริงในปัจจุบันในโลกนี้เท่านั้นนะครับเจ้า เปิ้นฮ้องว่า นรกสวรรค์มีจริง บาปบุญนั้นมีจริง และก็เป๋นสิ่งตี้คนเฮานั้นบางครั้งบางคราวแก้ ถ้านรกมีจริง เขาต๋ายไปแล้ว เขายังบ่มาบอกว่าได้รับผลมากมาย เพราะนั้นว่ามันมีในตุมพระหลวงหั้นตวน มีตี้เปิ้นเขียนไว้นั่นนะ เปิ้นว่าคนตี้มาจากนรกเนี่ย คลอดออกจากมารดามานี่จะไห้ อาวา อาวา มันบ่เต้ากั๋นเลย โลกมนุษย์ โลกสวรรค์ โลกนรก มันเป๋นคน พุทธ อย่างพุทธิตา ตกต้นไม้ ขึ้นเอาดอกแล้วตก ตกดอก ตาย ตายลงมาเกิด มีลูก เพราะว่าวันเดียวอะ เท่ากับโลกมนุษย์ตึง 100 ปี๋มัน โลกพระคุณเจ้ามัน ฉะนั้นบอกมา มันคนละ แค่ 2 วัน โอ้ 2 วัน 2 วันในสวรรค์เนี่ย ไป 200 กว่าปี๋อะ โอ้ แล้วในโลกมนุษย์มันเมินอยู่ขนาดนั้น โอ้ เปรียบมา คนเราไปตางใดก็บ่ฮู้ ต้านเจ้า ก็เลยต้องได้มาบอก แถมอย่างนึ่งก็ เพราะนั้น อันนี้เฮาอู้เรื่องปรัมปราเด้อ จะไปฟังเจื้อ อู้เถิงว่าเมืองบังบดเนี่ย ป้อหนานว่ามีก่อ ลับแล เมืองลึกลับนะเจ้า ฮะ เมืองลึกลับเนี่ยนะเจ้า เมืองลับแลน่ะ เมืองบังบดเนี่ย เมืองลับแลนะเจ้า ป้อหนานว่ามีก่อ ก็ผมว่ามีนะท่านเจ้า คน คนหลงป่า อ้าว คนหลงป่า คนหลงป่า ไปอู้ภาษา ไปฟังตี้เมืองว่า ฮู้คิงในโลกของเฮา มันเป๋นแห่ง ครับ มันหลง มันบอกนะครับท่านครับ เหมือนกับผี ผีอำนะ ผี เปิ้นว่าผีลักซ่อนน่ะเนาะ ครับ ประมาณนั้นนะครับ แล้วมันบ่ได้ เพราะมันอู้กั๋นภาษาอื่น ก็หันสู่เขาเตียวไปเตียวมา ฮ้องสู่เขานั่น สูเขาบ่ได้ยินกาเอี้ย มันเหมือนคนละโลกไป เจ้า ภาษาก็บ่ได้ แต่เฮาก็หันนะ เปื้อนฝูงตี้ผีลักซ่อนเนี่ย แม่ค่ำแม่แลงว่าสูเขาจะไปเล่นเน่อ จะไปเล่นเน่อ ก็เดี๋ยวเอาผีลักซ่อนนี่นะ โอ้ มันก็มีเหตุก๋ารณ์ตี้น่าคิดเหมือนกั๋นนะ กู้เตื้อมีปื๊นกะล่างแต๊ๆ เตียวไปเซาะหาตี้ไหนอะ มันฮ้องว่าผีบังต๋าเนาะ ผีมันบัง มันฮ้องก็บ่ได้ยินนะคุณเจ้า ฮ้องเสียงอย่างแล้วมันก็บอก มันบ่ได้ยินอะ มันเหมือนแหมโลกนึ่งอะ แต่มันใก้ มันใก้อยู่มัน โอ้ มันแบบ มันบังเอาไว้ แล้วอู้เถิงเมืองบังบดนี่ เมื่อคนเฒ่าตองอมก๋อยเปื้อ ไปเซาะเห็นแล้ว ทีนี้เปิ้นอายุแก่แล้ว เปิ้นหลงตาง แล้วทีนี้เนี่ย 15 วัน เขาว่าบ่มีชีวิตแล้ว แล้วก็ไปเซาะหา ไปปะ เปิ้นว่า แล้วใจ๊ชีวิตอยู่อย่างใดในป่าเนี่ย โอ้ มีบ้านก็มีเมือง เขาเอาข้าวป๋าอาหารมาหื้อกิ๋นนี่กะ เท่าไหร่วะ อ๋อ เป๋นว่าเมืองเปิ้นนี่ก็คงจะมีข้าวมีหยังกิ๋นเหมือนกั๋นนะต้านเจ้าเนาะ เจ้า อันนี้เมื่อหลายปี๋ตี้ผ่านมาแล้วนะ แล้วก็เคยได้ยินเหมือนกั๋นต้านพระคุณเจ้า แต่ว่ามันเป๋นความลับเหมือนกั๋นว่า พิสูจน์นะ มันกู้ไป มันเหตุผลมันตอบได้ แต่ว่ามันแบบ มันมีภาพเมื่อเห็นนะ มันบ่กระจ่าง มันบ่กระจ่าง ใช่ครับ มันกู้ไป มันกู้งมงาย กู้บ่จริงเนี่ยครับ แต่มันมีภาพเมื่อโยเห็นชัดเจนอย่างนี้ มันก็อู้ได้ตอบได้ มันต้องคนตี้ถึงธรรมเหมือนกั๋นนะ อู้ได้ครับ มันถึงขนาด มา อู้ นี่แหม ผีปู่ย่านี่ก็คือเป๋นของศาสนาผีมาก่อน เพราะนั้น ผีต้นตระกูล เขาก็ มันก็เป๋นความเชื่อ เขาก็นับถือกั๋น พระคุณเจ้า โอ้ แม่นกะ แม้กระทั่งในวัดในวาเฮาก็ยังมีดู ป้อสุวัดสุวา ได้มีครับ ซึ่งวัดไม่มีทุกวัดทุกวา พระคุณเจ้า บ้านก็มีครับ บ้านก็มีส่วนกลางของเจ้าบ้านก็มีครับ และส่วนในบ้านก็ของปู่ย่าเจ้าตี้เนี่ย มันจะมีกู้บ้านกู้จองนะครับ พระคุณเจ้าครับ ก็นับถือกั๋นอยู่ ครับ เฮาก็มาดูว่าพระพุทธศาสนาบ่ได้ เปิ้นฮ้องว่าบ่ได้ปฏิเสธประเพณีเก่าๆ จะเป๋นพราหมณ์ฮินดู จะเป๋นผีก็ต๋ามเนาะ เปิ้นน่ะเนาะ อ๋อ ต้านพระคุณเจ้า คือเก้ากับผมคิดว่า มันจะต้องอาศัยสิ่งนี้เป๋นก๋ำลังใจ๋นะ ความเจื้อเป๋นเบื้องต้นครับ แล้วเข้าถึงกระแสธรรมแล้ว แล้วสิ่งตี้พระพุทธเจ้าบ่สรรเสริญก็คือปูชายัญนะ ครับ คือชีวิตของสัตว์อื่นได้ความทุกข์อะครับ เอาชีวิตเขามาเป๋นบำเรอความสุขแก่ชีวิตเฮานี่เปิ้นบ่สรรเสริญ แต่ว่าความเจื้อ ความนับถือ ความศรัทธาอย่างนี้ ถ้ามันมีความเจื้อเป๋นเบื้องต้น ความศรัทธา เฮามันบ่ถึงธรรม มันบ่ได้บรรลุธรรม ก็นับถือได้นะครับ พระพุทธเจ้า เหมือนว่าเฮาตังหลายทุกวันนี้อะ ทำบุญอะ บุญก็หวังว่าจะได้บุญค้ำจุนอุดหนุน แต่มันก็ยังมีความหวังอยู่ จำศีลภาวนา ก็เพื่อว่าจะหวังทุกข์พ้นโศก ยังอาศัยบุญวาสนาบารมีนี้อยู่ เพื่อจะได้บรรลุธรรม แล้วถึงโสดา ถึงสกิทาคา ถึงละ บุญวาสนาบารมีที่คนหมด เพราะว่าโตเลย ครูบา ผีปู่ย่า ที่เฮายัง โต แต่บรรลุธรรมถึงธรรม มันก็หลุดไปโดยปริยาย เจ้า โอ๊ย โอ๊ย เอาบุญมาฝากหื้อเปิ้นตวยเน่อ ตุ๊ลุงปุ๊ก พูดถึงบุญวาสนาบารมีนี่ ทุกคนนะครับ ทำบุญก็ต้องหวังบุญ แต่พอมัน ปุถุชน กัลยาณชน มันก็มีหวังผล มันก็เป๋นเรื่องธรรมดา อย่างบุญแบบผู้ถึงธรรมแล้วก็จะทำบุญเพื่อความฉลาด เพื่อความฮู้ เออ เป๋นก๋านขัดเกลากิเลส ก๋านบัณฑิต จ้วยเหลือ เนี่ยเลยเปิ้น โอ้ ถึงว่า โอ้ ถึงว่า อันนี้ตี้ลูกโต้ได้ฟังมาแหมกำนึ่งว่า ตี้เปิ้นประพฤติปฏิบัติ เปิ้นบอกว่า ทำอะหยังก็ต๋าม จะไปหวัง จะไปหวังนิพพาน จะไปหวังหลุดป๊น จะไปหวังมีความสุข จะไปหวังมาว่าจะได้หั้นได้นี่ วันนี้นั่งแล้วจิตจะเป๋นสมาธิ บ่ต้องหวัง เปิ้นบอกว่านะ แต่ถ้าเฮาหวังแล้วเนี่ย มันบ่สมดังหวัง มันจะเข้าไปเป๋นตั๋วยึดมั่นถือมั่นไปเสีย นี่บ่ได้ ป้อหลาน ครับ ไหว้สาครับต้านเจ้า เพราะว่าเฮาไปหวังผลมัน แต่ถ้าเฮาบ่หวัง คือมันเป๋นต๋ามเหตุต๋ามปัจจัย เพราะว่าเฮาทำสิ่งใดนะ โดยมีอยู่ตี้เหตุตี้ปัจจัยมันนะ เจ้า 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 อันนี้เป๋นเหตุปัจจัย ถ้ามันเป๋นเช่นนั้น เฮาบ่ได้ยึดติด สบายใจ๋เจ้า ถ้าแล้ว โดยบ่ยึดติด ถ้าแล้วมีโยมแม่หั้น มีโยมแม่หั้นคนนึ่งบอกว่า แม่นั่งสมาธิแล้วน่ะ จิตใจ๋แม่บ่เป๋นสมาธิ มันเกิดจากอะหยัง ก็เพราะว่ามันเกิดจากกำว่าหวังตั๋วนี้ หวังก็คือตั้งใจ๋เกินไป ตั้งใจ๋เกินไปว่าจะได้ มันก็บ่ได้ ทุกสิ่งทุกอย่าง กำว่าความหวัง อย่างกำว่าหวังวันนี้จะถูกหวย มันบ่สมดังหวัง มันก็เสียใจ๋ เฮ้ย กำฟั่ง มันก็เสียความตั้งใจ๋ เจ้า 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 หวังลมๆ แล้งๆ หวัง บ่เกิดขึ้น ความหวัง อานิสงส์คือผลของมัน ในออกบ่ได้ก็จ้างมัน มันเป๋น ดีกว่าตี้มัน เฮาปลูกต้นไม้ต้นตอก เฮาปลูกไว้ ผลมัน ดีแล้ว ปลูกได้ป่า แล้วมัน เปิ้นฮ้องว่า เฮาหวังมาก มันบ่สมดังหวัง มันจะทุกข์มาก ครับ จ้ะ ต้านเจ้า เก้า ก็ผมได้ยินครูบาอาจ๋ารย์ว่า บุญก็คือก๋านทำเมื่อมันมีความสบายใจ๋ ความสุขเหมือนกับเฮาพูดให้มัน อันนี้นะ ป้อหนาน เฮาหามีแก่ปี้น้องไตใหญ่เด้อ ทำบุญแล้วปัดก้นหนีนะ คนเมืองเฮานี่ทำบุญแล้ว เขาเอาสตุ้งสตางค์ หรือว่าเอาของสิ่งของนั้นไปหื้อคนนั้นคนนี้กา อย่า มันบกพร่องอยู่นะ อาหารปี้น้องไตใหญ่เนี่ย ปัดก้นหนีบ่รอเด้อ ป้อหนานเด้อ คือก๋านหื้อไป เหมือนตี้ผมก็บอกว่า เราก๋านทำบุญเนี่ย หื้อสละทิ้ง บ่ได้หื้อยึดติดเหมือนตุ๊มา โอ้ โอ้ ใจ๋ โอ้ เฮากิ๋นเองได้ กิ๋นได้เหี่ยวเนาะ โอ้ นั่นน่ะ มันคือทำใจ๋ว่าเฮาออกไปยึดติดมา เออ อันนี้เฮาก็อู้ไปอะกะ เนาะ ป้อหนานเนาะ แต่ถ้าเฮายึดติดนะ พระคุณเจ้า คนฮับมันก็ลำบากใจ๋ ว่า เออ โอ้ ยังห่วงข้องอะไรอยู่ ยังบ่ปุบบ่ขาดเตี้ย โอ้ ต้านพระคุณเจ้า มันก็ลำบากใจ๋กับคนฮับโตย ก็แต่ก่อนพัดลมอี่แม่ซื้อมาตานหมูกี่ตั๋ว บ่าเดี่ยวนี้มีตี้ไหนหมด อ้าว มันบ่ใจ้ของจีรังไม่ได้ โอ้ ของจะอี้ต้านเจ้า คือตังค์ก็สละทิ้งไป เปิ้นจะไปก็แล้วแต่เปิ้น โอ้ บ่เกี่ยว เอาตังค์ ห่วงข้องอะไรสักอย่าง บุญทำไปแล้วครับ เฮาบ่ยึดติดแล้วท่านเจ้าครับ เจ้า เอาไว้ตี้อี้เนาะ ป้อหนาเนาะ ความเคารพสูงยิ่งครับ ขอบพระคุณ 24 นาทีเด้อ ป้อหนาเด้อ ทุกท่าน วันนี้ก็ขอหื้อมีธรรมะอยู่กับจิต หมดเสี้ยงก็ขอหื้อได้สักเล็กสักน้อย หื้อติดตั๋วติดตนเฮาไป เหมือนแสงไฟส่องจิต ขอขอบพระคุณครับ สวัสดีครับ เจ้า บุญรักษาเด้อ 25 นาทีเป๊ะเลยนะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมาพ่องหา ก็อู้เถิงตะกี้ว่า ท่านอาจ๋ารย์พระมหาวิษณุวัชรินทร์เถิงแก่ก๋านมรณภาพไป ก็โดยโรคภัยไข้เจ็บ โยมป้อโยมแม่ มันเป๋นสิ่งตี้คนเฮาก็หันกั๋นว่า เออ ก็ทำ ได้หันกั๋นล่าสุดตี้วัดสังขยอม โอ้ วันเวลาผ่านไป เปิ้นก็ยังว่าไป เปิ้นก็ยังไปตี้ครูบาอยู่อี้นะ โยมป้อโยมแม่ ก็วันนี้ ก็ใผจะโทรอู้จ๋าสนทนาธรรมกั๋นเด้อ 0631639950 0631639950 0631639950 โยมป้อโยมแม่ท่านใดตี้จะสนทนาธรรมกั๋นวันนี้ แม่ประไกร พฤกษ์มูลเจริญเนาะ แม่ประถม นิติกุล เป๋นจาใดพ่องก็บ่ฮู้เนาะ บ่ได้โทรหา เอาละ โยมป้อโยมแม่ท่านผู้ฟัง วันนี้อากาศต๋อนเจ๊ามีแดดฮ้อน ต๋อนบ่ายก็มีเหมือนก็มีเมฆฝนมาชมรมเนาะ ฮัลโหล ปี้น้องก๋ำแปงหิน เจ้าแม่ แม่เจ้า เออ แม่ยังจ๋ำธรรมเปิ้นนะ ว่าเจ้าก่อนตอนมานี่นะ ธรรมตอนนะ เออ ไปก็ไปง่ายละ ชีวิตคนเฮาเป๋นอี้ได้บ่ บ่แน่บ่นอนเนาะ ตี้แน่นอนก็คือว่า ขอมีความสุขใจ๋เต๊อะเนาะ เออ เออ เนาะ ขอเฮามีความสุขใจ๋ก็ดีละเนาะ อยู่ไปเป๋นวันเป๋นวัน เฮาจะอ้านละกั๋นแม่ เออ ต๋ายมัน มันนี่บ่คือละเนาะ แม่ลองสังเกตวิถีชีวิตของแม่ก่ะ ค่ะ กันเดียวก็ไปเก็บกาแฟ เออ เออ แม่นก่อ แล้วไปเก็บเมี่ยง แม่นก่อ เจ้า ไปแบบเนี้ย เนี่ย ปลูกผักปลูกไม้ต๋ามข้างบ้าน ต๋ามข้างบ้านนี่เนี่ย แล้วก็ปิ๊กมาบ้านเนี่ย เจ้า ปลูกแม่เจ้าไปใหม่ เนี่ย มาก็เข้ามาทำอย่างนกเข้ามา เออ ชีวิตเป๋นอย่างนี้หรอ คนน้อยน่ะ เออ มาเข้าบ้านอย่างนกเข้าฮาง บ้านใผบ้านมันน่ะ เจ้า อันนั้นจ้ะ แม่ เจ้า บุญรักษาด้วยแม่เด้อ เอาเป๋นก๋ำลังใจ๋เด้อ เจ้า เจ้า สำคัญตี้สุดคือจิตใจ๋เฮาเยียะอย่างใดตี้จิตใจ๋เฮาสบาย ตี้มันบ่เป๋น ตี้ไปสร้างความตุ๊กข์หื้อกับต๋นตั๋วของคนเฮา โยมป้อโยมแม่ ตางเมืองฝางมีบ่ได้ยินเด้อ เมินนะ นักแก่เด้อ ขึ้นสีขาว 0631639950 063163 9950 0631639950 บ่ใจ้ 99 แค่หมู่ บ่ใจ้เนาะ 0631639950 บ่มีใผละก้า กั๋นเดี๋ยวคืนเวลาหื้อตางสถานีเนาะ ปอบางครั้งบางคราวอาจ๋ารย์เปิ้นมีสปอตอะหยัง ก็อย่างใดแล้วก็มาปะกั๋นในติ๊ดหน้าเด้อ โยมป้อโยมแม่ ถ้ายังมีลมหายใจ๋ วันนี้ขอโยมป้อโยมแม่มีความสุขความเจริญ หันธรรมสัจธรรมของพระพุทธเจ้า ขอหื้อเกิดแห่งความหลุดพ้นจากวัฏสงสาร ในเร็วพลันเหมือนกั๋นจุ๊ผู้จุ๊คน อายุ วัณโณ สุขัง พะ